สบายดีกันยามเย็นพ่อแม่พี่น้อง เลิกงานมาแล้ว มื้อนี้เกือบโตปิว ลมแฮงแท้แฮงว่าพี่น้อง ลงคลิปให้เบิ่งแล้วเนาะ ย่างมาจนได้ประคองตัวเอง เกือบล้ม ลมแฮงแท้แฮงว่า มื้อนี้มาฮอดบ้านก็จิทอดน่องไก่ บ่แม่นน่องไก่เด้พี่น้อง ทั้งน่องทั้งปีกว่าซั่นซะ ไปแวะซูเปอร์มาร์เก็ตมา ก็เลยมาแวะซื้ออันกงซื้อไก่ เพราะว่าหลายมื้อแล้วก็บ่ได้ซื้อมาว่าซั่นซะ มีปีกแด่ มีปีกแล้วก็มีน่องน้อยๆ พี่น้อง น่องแบบนี้ทอดแซ่บๆ ได้นี่ได้ เห็นบ่ แล้วก็ได้เนื้อหมูรมควันมา เนื้อหมูนี่ก็หมักมาเรียบร้อย แล้วก็ได้เนื้อไก่งวงมานำเด้อ ไก่งวงแพ็คนี้ ตกอยู่ประมาณราคา 5 ยูโรพี่น้อง เพราะว่า 1 กิโลหั้น 7 ยูโร บ้านเฮามีบ่ฮึ เขาเจ้าจะหมักเรียบร้อยเด้อ หมักใส่คงใส่เครื่อง แล้วก็อันเป็นสีดำๆ หั้นบ่แม่นพริกไทยเด้อ สีดำๆ หั้นละแม่นอันผักชีฝรั่ง หรือว่าอันเปราฮีนพี่น้อง อันนี้แบบมีกระดูก ข้อยนี่มักแบบมีกระดูกเด้ แต่ว่าราคาก็แพง มันหนักนำกระดูกหั้นล่ะ แต่ว่าก็ทอดออกมาแล้วก็แซ่บพี่น้อง มันได้ยำ มันได้อันแหนกระดูกว่าซั่นซะ แต่ว่าอันนี้หั้นผัวมักแบบนี้ มีแต่เนื้อ ผัวว่านะมันแซ่บ แล้วก็อันนี้ขาดบ่ได้เด้นี่ได้ เนื้อหมูที่แบบว่าเนื้อหมูติดมันนี่นะพี่น้อง อันนี้ขาดบ่ได้ เพราะว่าหยัง อันเนื้อหมูนี่ก็เทื่อใดก็เทื่อนั้น เพราะว่าหยัง เอามาไว้อันเฮ็ดปิ้งหมูแซ่บแซ่บพี่น้อง เกือบว่ากินทุกอาทิตย์ แต่ว่าต้องกินวันเสาร์หรือว่าวันอาทิตย์ เวลาที่แบบว่าอันข้อยไปเฮ็ดเวียกแล้วข้อยว่างตอนสวยเนาะ เพราะว่าตอนสวยมากินข้าวอยู่บ้าน ได้เห็ดมานำเด้อพี่น้อง เห็ดแชมปิญองนี่ซื้อมาแค่นี้ ตั้งซื้อมาแค่นี้ได้ ซื้อมาเมื่อวานนี้ เมื่อวานนี้งามๆ บัดเมื่ออันมาเปิดเบิ่งมื้อนี้เริ่มเหลืองแล้ว แต่ว่าก็ยังสดอยู่ในนี้เด้อ ซื้อมาวานนี้พี่น้อง จิมาแกง แกงอ้อเจาะน้อยๆ หั้นนะ แล้วก็มีเห็ดหูหนูนำได้ แต่บ่ฮู้สิใส่บ่เห็ดหูหนูก็ได้ ก็น่าจะใส่นำกันเนาะพี่น้อง สิหมักไก่ก่อน สิหมักไก่แล้วก็จิกินข้าวก่อนไปเฮ็ดงานมื้อนี้ก็ได้ มาปรุงรสไก่พี่น้อง แบบเก่าหั้นล่ะเนาะ มื้อนี้ก็จิทอดปีกไก่ ปีกไก่กับน่องไก่น้อยๆ มื้อนี้ก็ได้ ซีอิ๊วขาวเด้อนี่เด้อ กาเห็ดหอม แล้วก็จิใส่พริกไทย ปรุงแบบนี้เลยเด้อพี่น้อง แล้วก็อันนี้ก็เป็นผงนัว ใส่หลายแซ่บหลาย ใส่นัวก็ ใส่หลายก็นัวหลาย แต่อย่าใส่เกินขนาดเด้อ เกินขนาดมันจิหล่น อันนี้คนอร์ เป็นคนอร์หมูเด้อ บ่แม่นคนอร์ไก่ คนอร์หมู แต่ว่ามาใส่ไก่ นี่ล่ะพี่น้อง แค่นี้ก็พอแล้วได้ ข้อยบ่ได้ใส่หลายเด้อ ส่วนหลายก็จิเฮ็ดรสชาติแบบจืดๆ เพราะว่าไก่มันก็มีความนัวความแซ่บของมันอยู่แล้วว่าซั่นซะ ส่วนหลายคนทางนี้เฮ็ดหยังก็ส่วนหลายก็หมัก หรือว่าเขาเจ้าจะใส่แค่เกลือ เขาเจ้าบ่ได้ใส่แบบคือบ้านเฮาเด้ แต่ว่าสำหรับข้อยนี่ใส่ส่ำนี้ก็โอเคแล้วล่ะ ก็ถือว่าค่อนข้างใส่ เห็นบ่ เห็นน้ำมันบ่ ก็ค่อนข้างถือว่าใส่หลายแล้วว่าซั่นซะ เพราะว่าลูกกินนำแด่เนาะ ก็เฮ็ดรสชาติจัดจ้านก็บ่ได้ แต่ว่าธรรมดาก็บ่ได้เฮ็ดรสชาติจัดจ้านปานใดดอก ตะกี้หั้นแม่นอยู่ เดี๋ยวนี้หั้นบ่แล้วเด้ หมักไก่ หมักแล้วก็จิทอดเลยล่ะพี่น้อง ไข่ก็จิบ่ได้ใส่ นมก็จิบ่ได้ใส่เด้อมื้อนี้เด้อ ทอดธรรมชาติเด้อจักหน่อย สีสันหน้าตาแบบนี้ก็โอเคแล้วพี่น้อง เห็นบ่ น่องไก่ก็บ่ใหญ่ปานใด น่องไก่ก็ได้ เบิ่งคือว่าน้อยๆ เนาะ แต่ว่าก็บ่ได้น้อยเด้อพี่น้อง อันน้ำซอสที่ว่าปรุงลงไปหั้นนะ ก็หลายอยู่เด้ พอดีกิน น่องส่ำนี้นะ ปีกนี่ก็พอดีกินพี่น้อง นี่ล่ะ อาหารผัวอาหารลูก แต่อาหารเมียนี่จิแกงเห็ดกิน เอามาให้เบิ่งส่ำนี้พี่น้อง บ๊ายบาย เจอกันใหม่ในคลิปหน้าเด้อ